왔더니 강릉에 아주 그 시남송 아주 잘하시는 분이 계시라고 누가 소개를 해주셨는데 마지막으로 한번 시남송을 한번 듣고 가야 되겠습니다. 시남송 하시는 분 지금 와 계시죠? 한재성 선생님. 예. 제 인사드리겠습니다. 저 강릉의 농부신 한재성입니다. 사회자분께서 저기 남성을 잘한다고 했는데요. 사실 잘한 게 아니고요. 저희들이 비리치운 그 저기 그 시인 남성관 교수님께서 종교에서 유명하시잖아요. 그리고 강릉에는 남성을 잘하시는 분들이 굉장히 많아요. 그리고 남성이 어떤 남성과의 자녀를 갖고 있는 분들도 많고요. 근데 저는 뭐 남성과의 어떤 그런 게 들어가지 못하고요. 다만 이제 제가 시골에서 농사를 짓다 보니까 우리 옛날에 농료라는 게 있잖아요. 그죠? 네, 농료식으로 그냥 흥걸흥걸 하는. 그래서 우리 재정교 선생님께서 그거 참 재밌다. 그래서 나와서 한번 해봐라 해서 지금 사실 나왔어요. 그러니까 그렇게 아시고 이게 뭐 무대에서 잘하는 남성은 여러분들이 많이 들어보셨잖아요. 네, 그건 별로 중요하지 않다. 일상생활에서 하는 시남성. 그래서 제가 그냥 뭐 등산 가서 뭐 농사 지으면서 하는 그런 네, 청해 드리겠습니다. 박수. 하겠습니다. 박수 부탁드립니다. 빼앗긴 들에도 봄은 오는가 이 상화. 지금은 남의 땅 빼앗긴 들에도 봄은 오는가. 나는 온 몸에 햇살을 받고 푸른 하늘 푸른들이 맞붙은 곳으로 가르마 같은 논길을 따라 꿈속을 가득 걸어만 간다. 입술을 담은 하루라 들아 내 맘에는 내 혼자 온 것 같지를 않구나. 내가 끌었느냐 누가 부르더냐 답답하라 말을 해다오. 바람은 내 귀에 속삭이며 한 자욱도 섰지 마라 옷자락을 흔들고 종다리만 울타리 넘어 아씨같이 구름 뒤에서 반갑다 웃네. 고맙게 잘 자란 보리밭아 간밤 자정이 넘어 내리던 고음비로 나는 산당 같은 머리를 감았구나. 내 머리조차 가뿐하다. 혼자라도 가쁘게 나가자 마른 논을 안고 도는 착한 도랑이 전목이 달래는 노래를 하고 제 혼자 어깨춤만 추어가네. 나비 제비야 깝치지 마라. 맨드라미 들막해도 인사를 해야지. 아직까지 기름바르니가 지신매던 그들이라도 보고 싶다. 내 손에 호미를 쥐어다오. 살찐 젖가슴 같은 부드러운 이 흙을 발목이 시도록 밟아도 보고 좋은 땀조차 흘리고 싶다. 강가에 나온 아이와 같이 땀도 모르고 끝도 없이 닿는 내 호나 무엇을 찾느냐 어디로 가느냐 무섭다 답을 하려구나. 나는 온몸에 풍내를 띄고 푸른 웃음 푸른 소름이 오르진 사이로 다리를 절며 하루를 걷는다. 아마도 봄 시련이 지켰나 보다. 그러나 지금은 틀을 빼앗겨 봄조차 빼앗기겠네. 감사합니다. 네, 감사합니다.